เฮาบ่ได้สนใจเรื่องยศถาบรรดาศักดิ์ บ่ได้สนใจเรื่องชื่อเสียง เห็นบ่ ที่ว่าบ่รับกิจนิมนต์ใดๆ ทั้งสิ้น เน้นฝึกหัดปฏิบัติตัวเองเลย ไผสิเว้าจั่งใดก็ตาม ไผสิด่าก็ตาม ไผสิยกย่องก็ตาม เฮาเน้นโต เฮาเน้นปฏิบัติของเฮา คือเอาตัวเองออกให้พ้นเถอะ โลกนี้บ่มีไผแก้กรรมให้ไผได้ สัตว์โลกทั้งหลายนี่ เฮาต้องแก้ตัวเอง ไผสิยกย่องก็เป็นเรื่องของผู้นั้น ไผสิกล่าวตู่ใส่ร้ายก็เป็นเรื่องของผู้นั้นเหมือนกัน เน้นเอาตัวเอง คือทุกคนที่เข้ามาฝึกหัดปฏิบัติ คำว่ามาปฏิบัตินี่มาหยัง มาขออยู่นำ มาขอปฏิบัติธรรมนำ ก็ต้องปฏิบัติให้มันจริงกับสิ่งที่ตัวเองเว้า แม่นบ่ล่ะ จั่งว่าบ่ให้ยุ่งกัน ไผสิเฮ็ดเวียกบ่เฮ็ดเวียก ไผสิเฮ็ดงานบ่เฮ็ดงานก็ซ่าง หลวงพ่อเว้าตลอดเด้อ หมู่ภิกษุสงฆ์ของเฮาบวชเข้ามาแล้ว หรือมาแต่ที่อื่นก็ตาม ต้องยอมรับตัวเองว่าตัวเองบ่ทันได้รู้พระวินัย บ่ทันได้รู้ธรรมหลายอะไรอย่าง ก็ศึกษา ที่ว่าหาหนังสืออริยวินัยให้กันอ่าน นั่นก็เป็นเครื่องอยู่ของเฮาเองอย่างหนึ่ง ศึกษาพระวินัย เพราะเฮาบ่ทันฮู้ว่าได้ควรบ่ควร เฮาสิบวชเข้ามาโดยศรัทธาอยู่ แต่ว่าในคำว่าศรัทธานั้น เฮาต้องรู้ข้อปฏิบัติตัวเองนำตั๊ว นั่นแหละ จึงว่าพระอยู่นำกันเป็นร้อยเป็นพันเป็นหมื่นเป็นแสนเป็นล้านก็ซ่าง ถ้าฮู้จักอันเดียวกัน ศึกษามาเหมือนกัน อริยวินัยเหมือนกัน บ่มีเถียงกัน บ่มีผิดกัน ส่วนเรื่องแยกย่อย การงานนี่บ่ได้เน้น อย่างว่างานของพระนี่ เรียกว่าเรียนรู้ศึกษาพระวินัยกับปฏิบัติตัวเองเท่านั้นเด้ เพิ่นว่าคันธาธุระกับวิปัสสนาธุระ มีอยู่สองอย่างเท่านี้หนึ่ง คันธาธุระนี่ศึกษาพระธรรมคำสอน ตลอดทั้งพระวินัย วิปัสสนาธุระคือทำตัวเองให้แจ้งซึ่งมรรคผลนิพพาน หรือให้รู้แจ้งตามความเป็นจริง